আসসালামু আলাইকুম। ভারতো ইলিশ রপ্তানি বন্ধ অইছে কইয়া অনেকেউ কইরা ইলিশ মাছর দাম কমছে, তবে কতটুকু কমছে এবং কতটুকু বাড়ছে আপনারারে জানাইবার চেষ্টা করমু। আশা করি লগেউ থাকবা এবং অন্য সবরে বিষয়গুলা জানাইয়া দিবার লাগি ভিডিওটা শেয়ার করিয়া দিবা। আসসালামু আলাইকুম। ইলিশ মাছর দাম কিতা কমছে নি? তুলনাভাবে আগে থাকি অনেক কম আছে এখন। না, এখন বড়গুলার দাম কিলা, ছোটগুলার দাম? ওগুলা আগে যেগুলা আমরা 2200-2300 টাকা কেজি বিক্রি করছি, এটা এখন 1600 টাকা কেজি বিক্রি করছি। 2200-2300, এগুলা কয় কেজি করি আছে? এটা হলো আপনার 1 কেজি 300-400 গ্রাম সাইজ। 1 কেজি 300-400 গ্রাম আছে। এগুলো আগে 2200-2300 বিক্রি করছি। আর যেগুলা আগে 1400-1500 আছিল, এগুলা মানে সাইজ কিলা আছে? এগুলা আছিল আপনার 700 গ্রাম, 750 গ্রাম এগুলা। 1400-1500 আছিল, এখন বিক্রি হচ্ছে 1100-1200 টাকা কেজি। আর এখন ইলিশ মাছর আমদানি কিলা? আমদানি খুব বেশি আছিল, এখন বর্তমানে যে সাগর উত্তাল হওয়ায় 2 দিন ধরে মাছের আমদানি কিছু কম আছে। কিন্তু আমরা তো জানতাম যে ইলিশ মাছর দাম বিভিন্ন গণমাধ্যম থাকি হুনা যার, আমরা যেটা দেখলাম যে ইলিশ মাছর দাম কমছে না, অনেকে কইরা। কমছে। তো সিন্ডিকেট কিতা ভাঙছে নি? আর ভাঙ্গিয়া যদি থাকে, তাইলে অনেকে যে কইরা যে দাম কমছে না, এটা কেনে কইরা সবে? না, দাম কমছে, যে কেজিতে 400-500 টাকা করে কমছে। এটা বাজার মনিটরিং যারা করছে, এরাও দেখিয়া গেছে। আর আমরা যেলা কিনি আনা, ওনার মেমো আছে, তারা দেখিয়া গেছে। মেমো থাকি আমরা যেভাবে রেটে কিনি আনি, 50 টাকা, 100 টাকা লাভ। আর অনেকে যে কইরা যে ভারতো এখন পর্যন্ত চোরাই পথে নাকি তাই ইলিশ মানে পাচার অর, এটা সম্বন্ধে আপনারা কিছু জানেন নি? না, এটা আমরা জানি খালি শুধু ওই যে যাওয়া বন্ধ, ভারতে দেওয়াটা বন্ধ করছে, তবে কতটুকু কার্যকর হয়েছে এটা আমরা জানি না। এটা কোন সাইজর মাছ? এটা কি আপনার 1 কেজি 300-400 গ্রাম। একটু জোরে কইবা, মানে আওয়াজ তো। 1 কেজি 400 গ্রাম, 300 গ্রাম, স্যার। 1 কেজি 400 গ্রাম, 300 গ্রাম। মানে এগুলার দাম কিলা চাইরা আপনারা এখন কেজি? বর্তমানে 1650। কেজি। আর এর থাকি ছোট সাইজ? এর চেয়ে ছোট হয়ে আছে আপনার 1350 টাকা, 800 প্লাস। ছোট সাইজ 1350 টাকা। 800 প্লাস। মানে 800 গ্রাম প্লাস। এর থাকি আরো ছোট আছে নি? না, এর চেয়ে আছে না। আর এর থাকি আরো বড় আছে নি? এর চেয়ে আরো বড় আছে, 1.5 কেজির উপরে আছে। 1.5 কেজির উপরে আপনারা দেখাইতে পারবেন? আছে, আছে, 1850 টাকা। আমরারে একটু দেখাইলেন না কষ্ট করে। পাঁচটা ভালো লাগে। ওটা মাছ আগে ইন্ডিয়াত যাইতো, আর যাওয়া যাওয়া এই সপ্তাহ বন্ধ। ও নৌকা আপনার। এটা 1.5 কেজি নি? এটা 1.5 কেজির উপরে হবে। কইরা কিতা? ওটা মাছ আগে ইন্ডিয়া যাইতো। হয়, আর অঙ্কু একবারে জাগা থাকি যায়, আর অঙ্কু বাংলাদেশে। দাম তো 300 রইছে না বাড়ছে? না, মাছ কিছু কমছে। কতখান আছে? এটা 1.5 কেজির উপরে। 1.5 কেজির উপরে। এটা কেজি কত করে চাইরা আপনারা? এটা কেজি পড়বো আপনার 1950 টাকা। আচ্ছা, বিভিন্ন মাধ্যম থাকি জানতাম পারলাম যে কিছু অসাধু ব্যবসায়ী অকলে আপনার ইলিশ মাছ যে সময় অফ সিজন থাকে, তখন বিক্রি করবার লাগি তারা ফ্রিজিং করিয়া রাখে দিলা। যেহেতু ইলিশ মাছ 2 বছর পর্যন্ত সংরক্ষণ করিয়া রাখা যায়, এই বিষয়টা আপনারার জানা আছে নি বা কতটুকু সত্য, আমরারে একটু যদি বলেন, যতটুকু জানেন আপনি। বর্তমানে ইলিশার যে অবস্থা, বর্তমানে ফ্রিজিং নাই। আগে ফ্রিজিং আছিল, রেটও বেশি আছিল, ফ্রিজিং আছিল। আর বর্তমানে কাঁচা ইলিশা সম্পূর্ণ, কোনো ভেজাল নাই। এখন ফ্রিজিং করে রাখা এখন হয় না? ফ্রিজিং করে কেউ রাখেন না। তে অইলে কেনে মানে 1700-1800 টাকা, 1600 টাকা? 1700-1800 টাকা কেজি, মাছের ওজন বুঝি। সাইজ বুঝি। সাইজ বুঝি। মাছের ওজন 1.5 কেজি আছে, 1 কেজি আছে, আধা কেজি আছে। এটা সাইজ বুঝি বুঝি দেয়। এই রেটের মান আমরা বিক্রয় করি। আর ইনো দেখতা পাররা যে 1.5 কেজির উপরে আছে তাইন কইরা মাছ। খুবই বড় একটা মাছ, বিশাল একটা মাছ। আমি একটু ঘুরাইয়া দেখানির চেষ্টা করি। ইগু কিতা ফ্রিজিং করা মাছ নায় তো, নানি? অরিজিনাল কইরা নি? সমুদ্রর ইলিশ না পদ্মার ইলিশ? না, এটা হইলো পদ্মা, পদ্মা, অরিজিনাল পদ্মা। অরিজিনাল পদ্মার ইলিশ। তবে আমরা তো জানি যে চোখগুলা অইলে না কিতা ইগু ফ্রিজিং করা থাকে। এটা সাদা যদি চোখ হয়, তাহলে এটা পদ্মা। এটা সাদা, এটা সাদা। এটা সাদা। মানে কিতা কইছেন আবার? বরফে এগুলো হয়, এভাবে হচ্ছে, কিন্তু মাছ অরিজিনাল, এটার মধ্যে কোনো ভেজাল নেই। মাছ যে বরফে আইছে, তখন বরফ খাওয়ার সাথে সাথে এই মাছটা এই রং হয়েছে। ওটা মাছ আগে ইন্ডিয়া যাইতো।